హాయ్ ఫ్రెండ్స్, నేను మీ లక్ష్మీ మహేష్. నా ఛానల్ ఫస్ట్ టైం చూస్తే ఇక్కడ ప్లీజ్ సబ్స్క్రైబ్ చేయండి. గులాబ్ జామ్ కావాల్సినవి షుగర్, ఇలాచీ, గులాబ్ జామ్ ప్యాకెట్ అండ్ పాలు, కొంచెం నెయ్యి. బాదం పప్పు అనేది మన ఇష్టం ఫ్రెండ్స్. ఇప్పుడు కొంచెం పాలు పోసుకొని కొంచెం పిండిని కలుపుకోవాలి. కొంచెం నెయ్యి, కొంచెం పాలు అలా కలుపుకుంటా ఒక ముద్దలా చేసుకోవాలి దాన్ని. ఇంకా నేను చేసినట్టయితే చేయండి ఫ్రెండ్స్, చాలా బాగా వస్తాయి. అది కొంచెం పిండి మనకి మెత్తగా అంతవరకు పిసుకోవాలి. ఇంకా అలా రౌండ్గా చేసి పెట్టుకొని ఒక 10 minutes అట్లా వెయిట్ చేయాలి. అంతలోకి చక్కెర పాకం అనేది పెట్టేసుకోవాలి. చక్కెర పాకం అనేది మనం కొంతమంది చక్కెర పాకం చాలా కావాలనుకుంటారు, కొంతమంది ఓన్లీ గులాబ్ జామ్ కావాలనుకుంటారు. మా ఇంట్లో అయితే చక్కెర పాకం చాలా ఉండాలి, అందుకే నేను కొంచెం పాకం ఎక్కువ పెట్టుకుంటాను. ఇక్కడ వచ్చి నేను వాటర్ పోసేసాను. వాటర్కి సరిపడినంత షుగర్ వేసుకోవాలి. ఇంకా చిన్న చిన్న బాల్స్ చేసేసి అవి సైడ్కి పెట్టేసుకోవాలి. ఆ బాల్స్ చేసుకునే లోపు మనం ఆయిల్ అనేది పెట్టేసుకుంటే కొంచెం ఆయిల్ హీట్ అయిపోతుంది. ఇంకా నేను షుగర్ వేస్తున్నాను. ఆయిల్ హీట్ అయింది. ఇంకా బాల్స్ తీసుకొని కొంచెం ఇలా వేయించుకుంటూ కొంచెం బ్రౌన్ కలర్లో వచ్చేంత వరకు చేయాలి. అది మరీ కలర్ వచ్చేసినా బాగోవు. ఇంకా మీకు బాల్స్ అనేది చాలా బాగా చేసుకోవాలి, లేకపోతే అవి పేలుతాయి. ఆ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఇంకా నేను షుగర్ పాకంలో కొంచెం ఇలాచీ వేసాను. అది మన ఆప్షన్, కొంతమందికి ఇలాచీ అంటే ఇష్టం ఉండదు. ఇంక ఇలాచీ అయిపోయినంత అది అయిపోయినంత కొంచెం చల్లారినాక ఒక గిన్నెలో తీసేసాను. కొంచెం మరీ వేడి ఉండొద్దు, మరీ అంత చల్లగా కూడా ఉండొద్దు సిరప్లో. ఇంకా గులాబ్ జామున్ ఏదైతే ఉందో అందులో వేసేసేయాలి. ఒక హాఫ్, ఎంత బాగా అంటే అంత బాగా తినడానికి బాగుంటాయి. ఇంకా 2 బాదం పప్పు కొంచెం అలా పెట్టేసి చూపిద్దామని. ఓకే ఫ్రెండ్స్, నా ఛానల్ ఫస్ట్ టైం చూస్తే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేయండి అండ్ లైక్ చేయండి, షేర్ చేయండి. Bye friends.